สวัสดีครับพี่น้อง สวัสดีครับ กับผมยาพาเที่ยวนะครับนะ บ่ไปไสบ่ได้เบิดมื้อนะครับ ฝนตกนะครับ ตั้งแต่ตี 5 ตกจนเท่าเดี๋ยวนี้บ่หยุด บ่ได้ตกแฮงมากนะครับ ตกค่อยแหน่แฮงแหน่นะครับ โอ้ย ฝีมืออาจสิโผล่ให้เห็นนะครับนะ ฝนตกค่อยแหน่แฮงแหน่ ช่วงบ่ายนี่แฮง แฮงหลายนะครับ ออกจากบ้านบ่ได้ ตอนนี้ถ่ายคลิปอยู่หน้าบ้านเจ้าของนะครับเนาะ ก็เห็นภาพบรรยากาศแบบนี้นะครับ ก็หน้าบ้านก็มีกระเตงน้อยไว้ไปจอดรถซาเล้งเนาะ จอดมอเตอร์ไซค์ไว้ตากเสื้อผ้าพร้อมนะครับเนาะ บักม่วงดกดกพี่น้องเบิ่งโดน สิซูมบักม่วงให้เบิ่งเด้อ เห็นบ่ บักม่วงดกคักบ่ปีนี้ครับ ฝนมันก็เลยหล้าเนาะ ปกติเดือนมีนา ฝนบ่มีดอกครับ แล้งแห้งคินเลยล่ะ แม่นบ่ ตั้งแต่ธันวา มกรา กุมภา มีนา สิบ่มีฝนนะ ปกติเนาะ ปีนี้ยังคือฝนดีแท้ เบิ่งดูพี่น้อง ฝนให้ว่า เอ้ยนะ ตั้งแต่เช้าฮอดค่ำครับ ตอนนี้ก็เวลา 3 โมงกว่าแล้ว ยังตกอยู่ปานนี้นะครับเนาะ ก็วิญญาพาเที่ยวสิถ่ายให้พี่น้องเบิ่ง เพราะว่า วันนี้วันที่ 7 มีนา พ.ศ. 2568 นะครับ เบิ่งดูพี่น้อง ปีนี้เนาะ วิญญาพาเที่ยวก็เลยสิถ่ายคลิปตรงนี้เอาไว้ให้พี่น้องเบิ่งเนาะ หรือเอาไว้ให้วิญญาเบิ่ง ปีต่อๆ ไปว่าปีหน้าสิเป็นจั่งใด ปีฮือสิเป็นจั่งใดเนาะ ก็เลยถ่ายเก็บภาพไว้พี่น้องนะ ก็ถ่ายไว้ ไว้เบิ่งว่าของปีนี้วันที่ 7 มีนา พุทธศักราช 2568 นะ มื้อนี้นะครับ เป็นวันศุกร์นะครับ ฝนตกแฮงบักแฮง ตกตลอดเบิดมื้อเบิดเว็น ปกติมันบ่น่าสิมีฝนเป็นนี้เนาะ มันต้อง บรรยากาศแบบนี้มันต้องเป็นหน้าฝนแม่นบ่พี่น้องเนี่ย มันต้องเป็นหน้าฝนสิเป็นบรรยากาศแบบนี้ ฝนรินแซงแซงต้องเป็นหน้าฝนเดือน พู้นเดือนสิงหา สิงหากันยาพุ้นน่ะ ฝนสิเป็นลักษณะแบบนี้ ตกรินแซงแซงแซงแบบนี้ แม่นบ่พี่น้อง ตกเบิดมื้อเบิดเว็น ไปไสบ่ได้ เฮ็ดหยังบ่ได้ครับ ปลูกอ้อยไว้ก็จักสิเกิดบ่เกิด ย้านแต่เน่าถิ่มซื่อเด้นะครับ ไปโตนฮอดหมา หมาก็มีหม่องอยู่ หมาก็ได้ โอ้ นะครับ ขออภัยด้วยครับ อาจสิเห็นรองผมรองเท้าเห็นหยังเนาะ เพราะมันอยู่หน้าบ้านออกบ่ได้นะครับนะ เบิ่งดู น้ำหวานก็ เบิ่งดู บ่มีหม่องนอน เปียกเบิด หมาก็ได้ นะครับเนาะ ไปโตนสาดอยู่เด้ อ่ะ นี่แหละครับ สังเกตตรงใดพี่น้อง บักม่วงมันดก บักม่วงมันดกแฮงปีนี้ เห็นบ่ ย้อยยำยางบักม่วงเลยน่ะ แม่นอยู่เนี่ย บักม่วงเบิดเลยพี่น้อง เห็นบ่ นี่ๆ หน่อยนี่กำลังแตกพางากองเลย เพราะว่าอยู่ไสอยู่ไสครับ บักม่วงก็ดกปีนี้ จักว่าเป็นแบบใด ฝนก็เลยดีบ่พี่น้องเนาะ ฝนมันก็เลยดีเนาะ เบิ่งบรรยากาศ นี่แหละครับพี่น้อง วิญญาพาเที่ยวก็เลยอดใจบ่ได้ สิมาถ่ายไว้ให้พี่น้องเบิ่งนะครับ เบิ่งดู เป็นสีฟ้าเป็นยางยางเลยพี่น้อง เห็นปะ ทีแรกว่าสิบ่ถ่ายนี่ครับ นอนไปนอนมาเนาะ นอนหลายก็บ่ดีพี่น้อง เคยเฮ็ดงานเนาะ นอนหลายก็บ่ดี ฝนตก จำจะ จำจะ หนาว อากาศหนาวจ่อยๆ นะครับ ร่างกายก็สิบ่ดีปานใดเด้อพี่น้องเด้อ อย่าตากฝนเด้อนะครับ มันเป็นพายุอีหยังครับ พายุฤดูร้อนเพิ่นว่า แม่นบ่ พายุฤดูร้อนเนี่ย ปกติวิญญาสิเห็นเนาะ พายุฤดูร้อนมันสิมาบุ่มบ่อมบุ่มบ่อม ทั้งฝนทั้งลมเลยพี่น้อง มาตกครึ้มบุ่มบุ่มบุ่ม จากจากจาก ไปแล้วไปเลยเด้อ อันนี้จั่งใด๋ตกเบิดมื้อเบิดเว็นแบบนี้ คือพายุหรือโซนร้อนแม่นบ่ มันสิซื่อพายุ สิซื่อนั่นซื่อนี่ ซื่ออะหยังกะ ซื่อมันแปลกๆ ซื่อต่างๆ ดอก พายุของเพิ่นน่ะ อีหยัง อีลูบิด อีหยังซื่อไป อีหยังอะ ซื่อเพิ่นแปลกๆ เนี่ย พายุน่ะนะ ไต้ฝุ่นต่างๆ เนาะ อันนี้มันเป็นหน้าฤดูร้อนไหมครับ น่าสิเป็น เขาเอิ้นว่าหยังอะ เอิ้นว่าพายุฤดูร้อนเนี่ย มันสิตกมาแฮงๆ ลมแฮงๆ พัดง่าไม้ง่าไหล บ้านเฮือนบ้านซานพี่น้องปลิวว่อนไปเลย ส่วนมากสิเป็นแบบนั้นเนาะครับเนาะ เนี่ยเบิ่งดู น้ำไหลคือหน้าฝนไหมครับ เป็นฤดูฝนซั่นไหม คันอาการแบบนี้ หรือว่าบรรยากาศแบบนี้ สิเคยเห็นอยู่ช่วงเดือนสิงหากันยานะครับ ประมาณปลายฝนต้นหนาวแบบนี้นะครับ ฝนรินจังแสจังแส พายุเข้าหลายๆ ไหมนะครับ ปีนี้คือเป็นแบบนี้ซะเนี่ย มื้อนี้บรรยากาศคือฤดูฝน ฝนสิเบิด คือฤดูพายุเข้า แม่นบ่พี่น้อง เป็นแบบนั้น นกก็หากินลำบากละ บินว่อนๆ ไปทั่ว นกก็หากินลำบากเนาะ ก็แปลกใจตรงที่ว่าบักม่วงไหมครับเนี่ย มันดกผิดปกตินะครับ บักม่วงปกติสิบ่ดกปานนี้ นี่พาง่ากองเลย เห็นบ่เนี่ย ง่านี่กองลงเบิดเลย เห็นบ่พี่น้อง ถ้ามันปล่อยให้มันหน่วยใหญ่นี่ เขาว่าง่าหักเบิดอะ เห็นบ่ อยู่แถวนั้นแม่นเบิดเด้พี่น้อง เห็นบ่ บ่ว่าแต่หน้าบ้านเด้ อยู่ทุกที่ทุกหม่อง มีดอก มีก้านยาว ก้านบักม่วง เห็นบ่ ขวนบักม่วงบ่พี่น้อง ขวนมันยาว เห็นบ่พี่น้อง ขวนมันยาวๆ จากยอดมันลงมา เห็นบ่ เขาเจ้าว่าฝนมันสิหลากหลา ฝนมันสิตกบ่เซา ตก โบราณเพิ่นว่าเนาะ ฝนมันสิตก ตกบ่เซา ตกยืดเยื้อ ตกไปเรื่อยๆ นะครับ ฝนแบบนี้นะครับ เขาเจ้าว่าคันบักม่วงมันขวนมันยาว เห็นบ่ ขวนมันยาวๆ เห็นบ่พี่น้อง ยาวๆ อยู่ อันนี้มันโลนถิ่มเด้พี่น้องนี่ ถ้ามันบ่โลนถิ่มนี่บ่ โอ้ย นะครับ คันบ่โลนถิ่มกินบ่เบิดดอกพี่น้อง ม่วงปีนี้ เขียว ไอ้นี่ฟ้าลั่นนะครับ ฟ้าลั่น ยามกินต้องหลบด้วยนี่ ผ่าแตกเปรี้ยง แตกเปรี้ยงไหมครับเนาะ สิเว้า ก็สิมาถ่ายคลิปมื้อนี้นะครับ เพราะว่าเก็บภาพบรรยากาศตัวนี้ไว้นะครับ ไว้ในช่อง YouTube นะ ถ้าเกิดว่าปีใดมันแล้ง หรือมันแล้งอีหลี แล้งแฮงๆ ก็สิได้มาเปิดคลิปเบิ่งนะครับ เข้ามาในช่องวิญญาพาเที่ยวเบิ่งว่า เดือนมีนามีฝนปีใด แม่นบ่พี่น้อง เฮาก็สิได้ฮู้นะครับว่าฝนมันตกปีใด เดือนใด วันใดนะครับ นี่นะครับนี่ บรรยากาศ นกก็เริ่มฮ้องแจ้วๆ นกก็สิหากินลำบากเลยนกเนาะพี่น้องเนาะ ฝนตกๆ แบบนกก็สิหากินลำบาก ออกไปหากินไสก็สิลำบาก พวกนก พวกหนู ปูปีก สัตว์น้อย สัตว์ใหญ่ต่างๆ เนาะครับเนาะ ไม่ว่าแต่นก คนก็ลำบาก พ่อค้าแม่ขายก็ลำบาก วันนี้วันศุกร์นะครับ ตลาดใหญ่ ตลาดนัดต่างๆ นะครับ ก็อาจจะชะงักไปก็ได้ พ่อค้าแม่ขายอาจสิเบิดกำลังใจนะ อาจจะไปเปิด คนก็สิบ่ย่างสินะครับเนาะ นะครับ มันก็มีผลกระทบหลายอย่าง พ่อค้าแม่ค้าก็สิลำบากเรื่องไปเปิดร้านค้าร้านขายเนาะ เจ้าไร่เจ้านาเฮาก็สิโอเคดีใจ เพราะว่าอ้อยปลูกไว้กำลังแห้งแล้งใจวายก็มี อันลางคนอ้อยกำลังสิงาม ถืกหน้าแล้งหว่างช่วงเดือนธันวา มกรา กุมภามาหั่น มันแล้งแม่นบ่ แล้งฮ้อนแฮง บางเดือนกุมภาก็ฮ้อน โอ้ย นะครับ ฮ้อนแฮงนะครับ มาเดือนนี้ช่วงไคฝนตกเนาะ นะครับ บรรยากาศเนี่ยนะครับ ตกเบิดมื้อเลยพี่น้อง อันนี้เบาลงแล้วนะครับเนอะ ตอนที่วิญญาจับกล้องขึ้นมาใหม่ๆ โอ้ย ก็สิได้ถ่ายกันอย่างเนาะ มันตกแฮงอะนะ มันบึ้มบึ้มมาแฮงอะนะ ก็เลยเก็บมาถ่ายภาพไว้เนาะครับเนาะ แล้วก็บันทึกไว้ในช่อง YouTube นะ ให้ฮู้ว่าวันที่ 7 มีนา พ.ศ. 2568 เนี่ย ฝนตกบักแฮงนะครับ ฝนตกบักแฮง แล้วก็ตกเบิดมื้อตั้งแต่เช้าจนฮอดค่ำ ยังบ่มีท่าทีว่าสิหยุดนะครับ ก็เลยถ่ายเก็บไว้นะครับว่า ในปีนี้ พ.ศ. นี้นะครับ ปีนี้ พ.ศ. นี้ ยังมีฝนตกนะครับ ก็สิได้เก็บภาพบรรยากาศมาให้พี่น้องเบิ่งนะครับ แล้วถ้าพี่น้องอยากรู้ว่า ปีใดเกิดมันแล้ง หรือมันฝนบ่ตกสิเลย ก็ได้คิดฮอดว่ามีอยู่ปีหนึ่ง สิได้รู้ วันที่เท่านั้นเท่านี้ก็สิได้รู้เบิดนะครับนะ คือฝนฤดูร้อน แต่ว่าคือพายุ คืออาการคือเป็นพายุนะครับ พายุต่างๆ อาการมันเป็นแบบนั้นนะครับนะ แล้วข้อสังเกตบักม่วงกะดกผิดปกตินะครับ เห็นปะ อากลากเลย ดกจนพางากองหมดแล้ว โลนถิ่มก็บ่น้อยเด้ครับ ถ้าบ่โลนถิ่มนะ โอ้ย กินบ่เบิดดอกนะครับพี่น้องเนาะ แล้วก็อยากสอบถามพี่น้องทางอื่นนะครับ ทางภาคอื่นตกบ่น้อนะครับนะ บ้านของวิญญาเองนะครับ บ้านหนองผือ หมู่ 5 ตำบลทุ่งโป่ง อำเภออุบลรัตน์ จังหวัดขอนแก่น ตกตั้งแต่เช้า เช้ามืดตี 5 จนฮอดตอนนี้เวลา 3 โมงกว่าแล้ว ยังบ่ทันมีท่าทีว่าสิหยุดเลยนะครับนะ มิฉะนั้นก็เลยอยากสอบถามพี่น้องเบิ่งว่า ทางพี่น้องตกบ่นะครับ ทางภาคเหนือตกไหม ภาคกลางตกไหม ภาคตะวันออกตกไหมนะครับเนาะ ตะวันตกตกไหมเนาะ นะครับ ภาคใดแน่ที่บ่ตกรายงานให้ทราบ คอมเมนต์ให้เบิ่งแหน่เด้อครับเด้อ วันนี้ถ่ายคลิปวันที่ 7 มีนา พ.ศ. 2568 นะครับ วันศุกร์ที่ 7 นะครับ วันศุกร์ที่ 7 มีนาเด้อ มื้อนี้นะครับเด้อ นะครับ ได้ถ่ายคลิปไว้พี่น้องเบิ่ง ให้พี่น้องได้ติดตาม อาจสิเก็บไว้ในช่อง YouTube หลายๆ ปีผ่านไป ถ้าเกิดว่าปีหน้า เกิดว่าเดือนมีนาฝนบ่ตกหรือตก ก็สิได้ฮู้ว่า เออ มันเคยตก พี่น้องก็สิได้เห็นไว้นะครับเนาะ มันเคยตก ก็สิได้ฮู้ว่า อ้าว เดือนมีนาฝนเคยตกอยู่ ถ้าบ่ตกก็สิได้ฮู้ว่าเดือนมีนามันเคยตกนะ ตกเหมือนพายุ เหมือนไอ้ดีเพรสชัน หรือว่านั่นต่างๆ นะครับนะ นะครับ คอยติดตามนะครับนะ ขอบคุณหลายๆ พี่น้องที่ติดตามครับ คลิปนี้เฮาเอาเก็บบรรยากาศไว้เบิ่งนะครับนะ ฝนตกเดือนมีนานะครับนะ ปี 68 นะครับนะ ครับ สวัสดีครับ ครับ ก็ขอขอบคุณขอบคุณพี่น้องที่ติดตามให้กำลังใจวิญญาณพาเที่ยวนะครับนะ ว่าจะเป็นคลิปใดก็มีคอมเมนต์เข้ามาคุยกันนะครับนะ ครับ คลิปนี้ก็เลยเก็บบรรยากาศฝนตกตก หน้าแล้ง มันเป็นยุคช่วงหน้าแล้งอยู่ ฝนยังตกขนาดนี้นะครับนะ มันเป็นประวัติศาสตร์ที่ว่าบ่เคยเจอนะ ส่วนมากมันสิหน้าร้อน มีนาเมษานี่ร้อนเป็นตาหน่ายนะครับนะ ครับ อ่ะ สงกรานต์เจอกันนะครับนะ แล้วคลิปต่อไปเฮาเจอกันครับผม สวัสดีครับ